เป็นจั่งใดน้อ ขยันบ่น้อ ลูกเฮาสิเฮ็ดคือเพิ่นบ่น้อ หลานเฮาก็สิเป็นคือเพิ่นบ่น้อ สิเฮ็ดได้บ่น้อ อิหยังต่างๆ จั่งซี้ คิดพ้อสะดุ้งยามหั้น คิดพ้อยามใดสะดุ้งยามหั้น อันนี้คือทำลายสภาพจิตของพ่อของแม่ ของผู้มีอุปการะคุณ คันเฮาเฮ็ดบ่ดีนะ เพราะฉะนั้นบาปนี่มันจั่งเป็นผลสะท้อน เฮาทำก็จริงอยู่ แต่มันสะท้อน คือเฮาแยงแว่นจั่งซี้ล่ะ มันสะท้อนว่าซั่นเถาะ คันเฮาหน้าแหล่ สะท้อนออกมามันก็หน้าแหล่ คันเฮาหน้าขาว สะท้อนออกมามันก็หน้าขาว มันสะท้อนออกมานั่น คันกระจกมันเศร้าหมอง มันก็สะท้อนออกมาแบบเศร้าหมอง คันกระจกมันใส สะท้อนออกมา มันก็ซ้ำให้ใส ว่าซั่นเถาะ บาปก็ตาม บุญก็ตาม มันเป็นผลสะท้อน เป็นหยังจั่งผลสะท้อน เพราะมันเกาะเกี่ยวกัน เป็นหยังจั่งเกาะเกี่ยวกัน บัดนี้ เป็นหยังจั่งเกาะเกี่ยวกัน เพราะธรรมชาติ ระหว่างพ่อแม่ลูกนี่ผูกพันกัน ธรรมชาติมันเป็นอย่างนั้น บ่ว่าแต่คนเฮาดอก สัตว์เดรัจฉาน แรกๆ คันลูกน้อยอยู่นี่ พ่อแม่มันฮักแพงแท้ๆ เด้ นี่บางอย่างนี่ นกเป็ดมันไข่อยู่นี่ มันกำลังฟักอยู่เดี๋ยวนี้ คันคนไปหานี่ มันสิจิกโลดเด้ นี่ ฟากวัดเฮาไปหน่อยหนึ่งนี่ นอกเขตวัดหน่อยหนึ่งนี่ มันไข่กำลังไข่อยู่เดี๋ยวนี้ คันคนไปหาปั๊บนี่ มันสิว้าวโลดว่าซั่นเถาะ คันบินออกมาแล้วก็ไล่จิกโลดว่าซั่นเถาะ เจ้าของสิตายมันก็บ่ห่วงเด้นั่นนะ มันห่วงลูกห่วงไข่นะ เห็นบ่ สัตว์เดรัจฉานเป็นแนวนั้น หมาแม่ลูกอ่อนนี่ก็ลองเบิ่งติล่ะ ไก่แม่ลูกอ่อนหมู่นี่ ขนาดระหว่างหมาเนี่ยกับไก่ ความจริงไก่เนี่ยมันย้านหมา แต่คันมันเป็นแม่ลูกอ่อนแล้วนั่น มันห่วงลูกมันนั่น หวงลูกมัน ลองเบิ่งติล่ะ บางเทื่อมันเอาตายว่าอีหลีเด้นั่น สัตว์เดรัจฉานนั่น บ่จำเป็นจะต้องว่าคนเฮาดอก ลูกก็คือกัน อย่างแต่ก่อนนั่นไก่อยู่วัดนี่มันหลายนะ ผมสังเกตว่าซั่นเถาะ ยามมื้อแลงมา คันตอนเช้าออกมานี่เบิ่งนี่มันสิออกคุ้ยเขี่ยว่าซั่นเถาะ บางเทื่อมันพ้ออาหารปุ๊ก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  แม่คาบคาบคาบแล้วเอิ้นลูกมาแล้ว คายปั๊บ ลูกก็มาจิกกิน ธรรมชาติมัน บัดนี้ลูกบัดนี้ คันสมมุติว่าหันมาแล้วก็เข้าอกแม่ แม่ก็กกลูก โดยเฉพาะยามมื้อแลงนี่เป็นสิ่งที่น่าคิด ยามมื้อแลงมันสิหา เพราะว่ามันขึ้นงอยค้อนบ่ได้ แต่คราวมันบ่ทันได้มีลูกเนี่ย มันสิขึ้นนอนอยู่ปลายไม้ มันก็ปลอดภัย แต่ว่าบัดถ้ามีลูกแล้วบัดนี้บ่ขึ้นเด้บัดนี้ มันสิเฮ็ดจั่งใดติ ซ้อมเบิ่งว่าซั่นเถาะ ซ้อมเบิ่งยามมื้อแลงมันสิเฮ็ดจั่งใด มันก็พาลูกเลาะ เลาะไปเลาะมา เลาะไปเลาะมา ไปเห็นหม่องผง หม่องใด หม่องโกน หม่องไม้ หม่องมันสิหลบได้นั่น มันสิวับเข้าโลด วับเข้าแล้วก็เอิ้นลูกมา แล้วก็นอนกกอยู่หั่น จนแจ้ง อันนี้เบิ่งว่าซั่นเถาะ แม้แต่สัตว์เดรัจฉาน คันลูกอยู่ในอกแม่ ลูกมันก็ด้วยความอบอุ่นใจ แม่ก็ทำหน้าที่ของแม่กกลูก ลูกไว้ในอ้อมอกของแม่ว่าซั่นเถาะ อันนี้มันเป็นธรรมชาติที่บ่งบอก มันเกี่ยวข้องกันจั่งซี้ เพราะฉะนั้นลูกบางคนมันไปเว้าให้พ่อให้แม่ว่า เจ้าบ่อยากได้ข้อยดอก ด้วยอาศัยราคะตัณหาของสุเจ้า นอนนำกันแล้วมันเป็นเหตุให้ข้อยเกิดขึ้นมาซื่อๆ ดอก ในเมื่อเกิดขึ้นมาแล้วสุเจ้าย้านผู้อื่นเว้าพื้นเจ้า ก็เลยเลี้ยงข้อยมาซื่อๆ ดอก ความเว้าของมันแหม ความจริงคันหมามันเว้าเป็นหมามันก็บ่เว้า หมามันก็บ่เว้าความนี่ แต่ลูกบางคนนี่มันฮ้ายกว่าหมาจั่งว่า อันนี้ปรารภปันฟังว่า เพราะฉะนั้นมันจั่งเกี่ยวข้องกัน ธรรมชาติมันเป็นเองจั่งซี้ เพราะฉะนั้นจั่งขอปรารภมื้อนี้ว่าไปหาเลาะของในวันแม่ ก็บ่มีอิหยังหลายดอก ว่าเอาไปเป็นต้อนผู้เฒ่าจักหน่อย ผู้ใดผู้เฒ่าเพิ่น ผู้เฒ่าผู้แก่ เพราะว่าโยมแม่ก็เสียแล้ว ผมก็ดี เป็นลูกกำพร้าเบิดนะ กำพร้าพ่อกำพร้าแม่ว่าซั่น จากไปแล้ว โยมแม่ก็จากไปแล้ว คันโยมแม่อยู่ก็ต้องหาของไปต้อนเพิ่นว่าซั่นเถาะ คันบ่ไปยามหนึ่งก็ต้องไปยามหนึ่ง เที่ยวเมือว่าซั่นเถาะ อันนี้มันเป็นสิ่งที่น่าคิด เพราะว่ามันเกิดความอบอุ่นจิตใจนะ ระหว่างพ่อแม่ลูก เฮ็ดให้คือกันกับเพิ่นเลี้ยง ช่วงเพิ่นเลี้ยงเฮาจั่งซี้นะ เฮายังน้อยๆ อยู่นี่ พ่อแม่เพิ่นกก เพิ่นเบิ่ง เพิ่นแยง เวลาเฮาไห้แต่ละเทื่อนี่ เพิ่นอุ้มปั๊บใส่อก ซ้อมแม่ออกมาวัดมาวา จั่งว่าเด็กน้อยไห้ มันบ่ได้ว่าหยังนี่ มันดื้อก็บ่ได้ว่าหยัง มันสิฮ้อง มันสิเว้าเล่นก็บ่ได้ว่าหยัง เด็กน้อย มันเป็นตาเบิ่ง เป็นตาฟัง มันไห้ก็เป็นตาฟัง เด็กน้อยไห้ มันบ่มีมารยาคือคนผู้ใหญ่ ผู้ใหญ่นี่มันมีมารยา ยิ้มก็ลางเทื่อมันก็ยิ้มแบบมารยา เว้ามันก็เว้าแบบมารยา ต่อหน้าละครับ ครับ ครับ บัดลับหลังแล้วละพิลึกพิโล แต่ว่าเด็กน้อยคันมันบ่พอใจมันก็แสดงออกโลด คันพอใจมันก็แสดงออกโลด ตรงไปตรงมา มันจั่งเป็นน่าฮัก ไห้ก็เป็นตาเบิ่งเด็กน้อย หัวก็เป็นตาเบิ่ง แต่ผู้ใหญ่เนี่ย มารยา บางคนน่ะ ต่อหน้าจั่งหนึ่ง ลับหลังอีกจั่งหนึ่ง คันเว้าแล้วครับ ครับ โดยข้าน้อย บัดถ้าไกลออกแน่หน่อยหนึ่งเนี่ย มันบ่รักษาสัจจะ แต่ว่าเพิ่นกล่าวไว้ในบทหนึ่งว่า อิทังขันธปัญจกัง อันว่าขันธปัญจกนี้ใด เพิ่นกล่าวไว้นี่ มนุสสา คืออันว่ามนุษย์ทั้งหลาย คหนัง รกชัฏ คำว่ารกชัฏนี่คือป่าทึบ คืออันว่ามนุษย์ทั้งหลายเนี่ย บัดนี้มันกล่าวต่อไปว่า อิทังขันธปัญจกัง อันว่าขันธปัญจกนี้ใด ติรัจฉาโน คืออันว่าสัตว์เดรัจฉานทั้งหลาย อุตตานัง ตื้น สัตว์เดรัจฉานนี่ สัตว์ของเลี้ยงเนี่ย มันตรงไปตรงมาว่าซั่นเนาะ มันบ่มีมารยา บ่มีเล่ห์เหลี่ยม เพทุบาย มันบ่เลาะแหละ แต่ว่ามนุษย์เฮาเนี่ย ปากกับใจนะ อันนี้เพิ่นกล่าวไว้จั่งซั้นเด้ อันนี้สำหรับบุคคลผู้ไม่เป็นทาสหรอก บุคคลที่บ่เป็นทาสสิเป็นจั่งซั้น อันนี้เว้าปรารภปันฟัง เพราะว่าเนื่องจากมื้ออื่นเป็นวันแม่เนาะ ติรัจฉาโน คือว่าสัตว์เดรัจฉานทั้งหลาย อุตตานัง ตื้น อิทังขันธปัญจกัง อันว่าขันธปัญจกนี้ใด มนุสสา คือว่ามนุษย์ทั้งหลาย คหนัง รกชัฏ อันนี้เพิ่นปรารภไว้ในธรรมว่าซั่นเถาะ ให้พวกเฮาทั้งหลายได้เป็นข้อคิด สำหรับคนจริงแล้วเนี่ย บ่เป็นคือเพิ่นเว้านะ คนจริงเนี่ย คนตรงไปตรงมาก็บ่อึดบ่อยาก แต่เพิ่นเปรียบเทียบคนบ่ได้เรื่องบ่ได้ราว มันขี้ร้ายกว่าสัตว์เดรัจฉาน ขี้ร้ายกว่าสัตว์เดรัจฉาน สร้างความเดือดร้อน สัตว์เดรัจฉานมันบ่สร้างความเดือดร้อนให้แก่เจ้าของ มันบ่มีมารยาสาไถ อย่างหมาจั่งซี้มันก็เฝ้าบ้านได้ ถึงว่ามันเป็นหมา แต่มันก็บ่ได้เฮ็ดให้เจ้าของบ้านหนักใจ เพราะมันก็ยังฮู้คุณเข้าของเจ้าของอยู่ เจ้าของตีมันก็บ่แสดง ส่วนมากมันก็มีแต่หลบ หลบแล้วไล่หนีมันก็แล่นคืน ก็มาอยู่นำเจ้าของคือเก่า และบ่ได้สร้างความทุกข์ความเดือดร้อนให้แก่เจ้าของ แต่ว่าคนเฮาบางคน ถึงว่าสิเป็นลูกของพ่อของแม่ พ่อแม่เลี้ยงมาด้วยความฮักความแพง แต่มันก็ยังเฮ็ดให้พ่อแม่ได้หนักอกหนักใจ เพราะฉะนั้นเพิ่นจั่งยกเปรียบเทียบไว้ สำหรับบุคคลบ่เข้าท่า นี่มันเป็นแนวนั้น เพราะฉะนั้นมันเกี่ยวข้องกันจั่งซี้ล่ะ ที่เฮาเกิดขึ้นมานี่ บ่แม่นเฮาเกิดขึ้นมาแล้วเฮาสิอยู่ผู้เดียว ชีวิตเฮานี่บ่แม่นเกิดมาในโกนกระบัง บ่แม่นเกิดมาจากโกนไม้ไผ่ บ่ได้เกิดมาจากภูเขา บ่ได้เกิดมาจากสิ่งอื่น เรามีพ่อ เรามีแม่ เป็นผู้ให้กำเนิด เพราะฉะนั้นมันจั่งเกี่ยวข้องกัน ย้อนความฮักความแพงของพ่อของแม่นี่ล่ะ มันจั่งลำบาก คันเพิ่นบ่ฮักเฮา เพิ่นบ่ลำบากนำเฮาดอก คือกันกับเฮาได้ยินข่าวว่าผู้นั้นติดยาบ้า คันเพิ่นบ่เกี่ยวข้องกันเนี่ย เพิ่นก็บ่เป็นทุกข์นำ เบิดอย่างเพิ่นก็ปลงธรรมสังเวชเท่านั้นล่ะ ได้ยินข่าวว่า โอ้ เขาเจ้าจับยาบ้าตัวแสนเม็ด ไปอ่านหนังสือพิมพ์ คันเบิ่งแล้วผู้ใดนอถืกจับ คนอยู่พู้นบ่ฮู้จักกัน บ่มีความฮักความแพง บ่เกี่ยวข้องกัน พ่อแม่เฮาก็บ่ได้ลำบาก บ่เป็นทุกข์ บ่ลำบาก บ่เป็นทุกข์ แต่ว่าคันหากว่าเป็นญาติหรือเป็นลูก มันเกี่ยวข้องกัน มันย่อมเป็นเหตุเป็นปัจจัยให้กระทบกระเทือนจิตใจ เพราะฉะนั้นคนเฮาอยู่นำกันเนี่ยจะต้องเห็นอกเห็นใจซึ่งกันและกัน อย่างลูกๆ หลานๆ จั่งซี้ ก็ต้องฮู้จักหัวอกของผู้เป็นพ่อเป็นแม่ ของปู่ย่าตายาย พี่ป้าน้าอาเพิ่นให้ความเมตตาสงสาร เราจะสนองคุณให้ท่านเนี่ยไม่ได้หรือ เราเคยทำให้ท่านหนักใจ จั่งซี้เป็นต้น ทำให้ท่านไม่สบายใจเป็นทุกข์ใจ เพราะเรากินเหล้าเมาสุรา ว่ายากสอนยากดื้อด้าน ดื้อรั้น เรายังสามารถทำได้ ทำให้ผู้บังเกิดเกล้าหนักใจเราทำได้ ทำให้ผู้มีอุปการะคุณของเราเนี่ยหนักใจเรายังทำได้ ในช่วงชีวิตของท่านมีอยู่นี้ เราจะไม่ทำให้ท่านสบายใจได้หรือ มันจะโง่ถึงขนาดนั้นหรือ มันสิเป็นหมาตลอดภพตลอดชาติบ่ ก็คิดว่าซั่นเถาะ คิดไว้ในใจ คันสมมุติว่าเฮาเคยเฮ็ดให้เพิ่นหนักใจนะ เพราะฉะนั้นการบวชนี่จึงถือว่าเป็นการสนองคุณของพ่อของแม่อย่างสูง ดังที่กล่าวมานี้ เพราะฉะนั้นก็ขอฝากพวกเฮาทั้งหลายไว้ซุคนซุคน ความกตัญญูกตเวทิตาธรรมนี่เป็นเครื่องหมายของคนดีในโลก บ่มีสิ่งใดสิดีไปกว่าความกตัญญูกตเวทีนี่ เฮ็ดให้สังคมสงบร่มเย็น ให้คิดเบิ่งสัตว์เดรัจฉาน ในขณะที่พ่อแม่ลูก ลูกกับแม่มันฮักกันแพงกันอยู่ มันสิมีความ เฮาเบิ่งแล้วก็มันอิ่มอกอิ่มใจนำว่าซั่นเถาะ และเฮาเบิ่งคนบางคนก็คือกัน ลูกเต้าที่บอกง่ายสอนง่าย ตั้งอยู่ในโอวาทของพ่อของแม่ เฮ็ดให้พ่อแม่ปลื้มปีติยินดี เวลาเขาเจ้าอยู่นำกันเขาเจ้าสิอยู่จั่งใด มันสิเห็นว่าซั่นเถาะ เห็นภาพ เฮาเห็นอิหยังก็ตามเอามาคิดว่าซั่นเถาะ พิจารณา เห็นประเภทใดก็ตามเอามาพิจารณา ให้เกิดความรู้ ให้เกิดสติเกิดปัญญา ครอบครัวบางครอบครัวก็อยู่นำกันด้วยความแสนที่จะอยู่เย็นเป็นสุขอีหลี เพราะลูกเต้าก็ฮู้จักคุณของพ่อของแม่ คันพ่อแม่ว่าเซาล่ะก็เซา บ่อย่าไปล่ะก็บ่ไป อย่าดื้อเด้อล่ะเด้อก็บ่ดื้อ ตั้งอยู่ในความดีเด้อล่ะเด้อก็อยู่ บ่ว่ายากสอนยาก โอ้ย แสนสิเย็นว่าซั่นเถาะ แต่ว่าบางครอบครัวนี่ยามมื้อแลงมาก็ซื้อเหล้ามาโจ้กันอยู่เฮือนนั่นล่ะ กินให้พ่อให้แม่เบิ่งอยู่หั่นล่ะ กินกันอยู่จั่งซั้น กินแล้วลางเทื่อก็ปาขวดปาถ้วยปาบ่วงให้แม่ล้าง ฮอดบ่เก็บฮอดเฮือนฮอดซาน ตื่นเช้าขึ้นมาแม่ก็มักเป็นผู้เก็บก็จ่ม คันจ่มหลายพ่อเฒ่านี่คือจ่มแท้ จ่มแต่เดิกแต่ดื่นแท้ ลูกบางคนก็นี่ มันก็ว่าจั่งซั้นว่าซั่นเถาะ อันนี้มันเห็นมาจั่งซั้น แล้วความทุกข์บัดนี้มันก็เกิดขึ้นแก่ครอบครัวนั้น บางพ่อบางแม่บัดนี้บ่ค่อยปาก แต่ว่ากุ้มใจ คันเว้าหลายลูกเขาก็สิซัง ลางเทื่อมีไผก็ย้านลูกไผซัง คันมีเขยก็ย้านเขยซัง คันลูกอยู่นำก็เกรงใจลูก อดเอาทนเอาด้วยความตรอมจิตตรอมใจ นี่พ่อแม่บางคนก็เป็นลักษณะจั่งซั้น มันน่าคิด เพราะฉะนั้นเว้ามาทั้งเบิดนี่ล่ะ ธรรมะที่พุทธเจ้าพระองค์สอนไว้เบิด พระองค์ทำเป็นตัวอย่างว่าซั่นเถาะ อริยสาวกทั้งหลายก็ทำเป็นตัวอย่าง เพิ่นเฮ็ดมาจั่งซั้น เพราะฉะนั้นพวกเฮาทั้งหลายก็ประพฤติปฏิบัติตาม พุทธเจ้าพระองค์ทรงประพฤติปฏิบัติมาจั่งใด อริยสาวกเพิ่นประพฤติปฏิบัติมาจั่งใด สนองคุณของพ่อของแม่เนี่ย พ่อแม่เพิ่นมีอุปการะคุณสูงล้นฟ้าเหลือแผ่นดิน เฮาสิสนองคุณเพิ่นจั่งใด จั่งสิจบ จั่งสิสิ้นลงไปได้ จั่งสิสมกับเพิ่นเลี้ยงมา จั่งสิสมกับเพิ่นฮักเพิ่นแพงเฮา เบิดทุกสิ่งในหน้าที่ของพ่อของแม่นั่น บ่มีผู้ใดสิเฮ็ดได้เด้ ห้ามบ่ให้ลูกทำชั่วนั่น บ่คือเสี่ยวเฮาบางคนเด้ บ่คือหมู่เฮาบางคนเด้ คันหมู่เฮาบางคนนี่ เฮาบ่กินเหล้านำนี่ คือเว้าให้ฟังแต่ก่อนนั่น มันก็ยังว่าเฮานี่ขี้อง มึงรังเกียจกูหรือ พุ้นน่ะ บ่กินก็ข่มคอให้กินบางเทื่อก็ดี นี่มันว่าให้ว่าซั่นเถาะ แต่ว่าพ่อกับแม่นี่ห้ามบ่ให้ลูกทำความชั่ว ส่วนผู้อื่นนั่นชวนเฮาไปกินเหล้า ชวนเฮาไปเข้าคลับเข้าบาร์ สามารถที่ชวนได้ เป็นหยังเขาจั่งชวนได้ เขาบ่ได้ฮักเฮา คันเฮาตายเขาก็บ่ได้ไห้นำเฮา บ่แจกข้าวหาพร้อม มีแต่สองเขือเฒ่าพ่อกับแม่เฮานั่นล่ะ เวลาเฮาเจ็บเป็นอิดอุ่นก็ไปงม ไปเบิ่งไปแยง คันเฮาเจ็บเฮาป่วยก็เบิ่งก็แยง ตายแล้วก็เก็บหอมรอมริบได้เงินเป็นหมื่นเป็นสองเป็นสามเป็นสี่ เก็บหอมรอมริบไว้ก็แจกข้าวทำบุญหา ก็มีแต่พ่อกับแม่เฮาหั่นล่ะ ที่เฮ็ดบุญหาเฮาก็ดี เพราะนั้นเพิ่นห้ามบ่ให้เฮาทำความชั่วแล้ว ยังบ่พอเด้ ให้ลูกสร้างความดีอีก ให้ลูกสร้างความดีแล้วยังบ่พออีกเด้ ยังเฮ็ดหยังอีก ย้านลูกโง่ หน้าที่ของพ่อของแม่แหม ให้ลูกได้บวชเฮียนเขียนอ่านบัดนี้ ให้ลูกได้รับการศึกษา เข้าโรงเรียนตั้งแต่เริ่มแรกเลยคู่มื้อนี่ ตั้งแต่พุ้นอนุบาลพุ้น ก่อนเกณฑ์พุ้น ย้านแต่ลูก ย้านแต่หลานนี่โง่ ผู้อื่นมันสิเสียให้เฮาบ่แล้ว บ่มีทาง ไผสิเสียให้เฮา ค่ารถ ค่าขนม ก็มีแต่พ่อแม่หรือปู่ย่าตายายส่วนตัวให้เฮา ผู้อื่นมันสิหาเงินให้เฮาจักบาทบ่ ค่าศึกษาเล่าเรียนนั่น เบิ่งแหน่ เพิ่นเฮ็ดหน้าที่ของเพิ่นแหม ให้ลูกได้รับการศึกษา ย้านลูกนี่โง่ บ่ทันบ้านทันเมืองเพิ่น เขาสิว่าพ่อแม่นี่บ่เบิ่งลูกเบิ่งเต้า บ่ให้ลูกเล่าเรียน บ่ให้ลูกศึกษา คันลูกเจ้าของโง่ มันก็บ่ทันโลกเขา เขาทำการทำงานสูงๆ แต่ลูกเจ้าของก็บ่สามารถที่เฮ็ดได้ ด้วยความเป็นห่วง เพราะฉะนั้นบาทหนึ่งสลึงหนึ่งเก็บหอมรอมริบไว้ให้ลูกเบิด คันลูกศึกษาเล่าเรียนสมควรแล้ว มีการมีงานทำแล้ว พ่อแม่ก็ปลื้มอกปลื้มใจ บัดนี้เฮ็ดจั่งใดน้อ ลูกจั่งสิเป็นฝั่งเป็นฝา หาภรรยาสามีที่สมควรให้ ผู้ใดบ่สมควรก็บ่อยากให้ได้ คันสิหาลูกไพร่ก็หาผู้สมควร หาลูกเขยก็อยากได้ลูกเขยดี หน้าที่ของพ่อของแม่ ผู้ใดสิคิดนำเฮากะด้อปานนี้แหม ตั้งแต่อยู่ในท้องบัดนี้แหม ออกมาแล้วก็เบิ่งแยงตลอด ไผสิคือพ่อคือแม่ บัดสุดท้ายอีหลีเฒ่าไปแก่ไปแล้วก็มอบทรัพย์ให้บัดนี้ ผู้ใดสิเอาให้เฮาทรัพย์แหม มีนาก็แบ่งให้ มีสวนก็แบ่งให้ มีเงินก็แบ่งให้ มีงัวมีควายก็แบ่งให้ ไผสิเฮ็ดได้ในโลกนี่ คันบ่มีพ่อกับแม่สองคน น่าคิดว่าซั่นเถาะ อันนี้จั่งขอปรารภปันฟังว่าหน้าที่ของพ่อของแม่เพิ่นเฮ็ดคักแท้เด้ เฮ็ดกับลูกกับเต้า บัดสุดท้ายอีหลี เพราะว่าเพิ่นบ่ได้เอาอิหยังไปนำเนาะ เฮือนก็บ่ไปนำ เงินคำกำแก้วก็บ่ไปนำ อิหยังก็บ่ไปนำ บัดนี้ก็มอบทรัพย์ให้ลูกให้เต้า บัดนี้ แบ่งกันผู้ละเท่านั้นเท่านี้ เอาผู้นั้นเอาท่งหั้น ผู้นี้เอาท่งนี้ กันไฮ่กันนาก็ดี คันว่าพ่อแม่เพิ่นบ่มีไฮ่มีนา เพิ่นก็แบ่งทรัพย์สินทางปัญญา เพิ่นมอบปัญญาให้มัน เบิดเงินเป็นหมื่น เบิดเงินเป็นแสนนี่ แฮ่งลางเทื่อให้คนซื้อนาท่งบักใหญ่ว่าซั่นเถาะ เพื่อลูกสิเรียนจบ บ่แม่นธรรมดา อันนี้เพิ่นมอบทรัพย์ให้ว่าซั่นเถาะ บ่มีผู้ใดในโลกนี้สิเฮ็ดดีกับต่อเฮาคือพ่อกับแม่ บ่มีผู้ใดคือ เพราะฉะนั้นนั่น คิดไว้ในใจว่าซั่นเถาะ อย่าเถียงพ่อเถียงแม่เป็นเด็ดขาด คันพ่อแม่เว้าแนวใดโลด รับเบิดทั้งสิ้นโลด เพิ่นฮ้ายก็ยอม เพิ่นด่าก็ยอม เพราะว่าบ่มีผู้ใดเบิดโลกนี่สิคือพ่อกับแม่เฮา บ่มีว่าซั่นเถาะ อย่างเห็นชัดเจนอีหลีคู่มื้อเนี่ยว่าซั่นเถาะ ช่วงนี้ไคแน่แล้วว่าซั่น สมมุติว่าเพิ่นไปแต่งงานปุ๊บจั่งซี้ คันฮู้จักว่าผัวเป็นเอดส์ เมียก็อยากป๋าเลยเด้ คันเป็นเอดส์มานี่สิไปอยู่ไส คันบ่อยู่ อันวัดพระพุทธบาทน้ำพุ ก็บ่มีหม่องอยู่ละบัดนี้ เขาบ่ให้อยู่ เดี๋ยวสิมาอยู่นำไผล่ะ พ่อแม่ เบิดสุดท้ายอีหลีมาตายนำอ้อมอกพ่ออ้อมอกแม่ อยู่นำไผก็บ่คือพ่อคือแม่ บัดสุดท้ายอีหลี อยู่นำเมียก็บ่ส่ำหั้นเด้ คันเฮาป่วยนั่น มันบ่ได้เบิ่งคักปานใดเด้ บางคนนั่นมัน ส่วนมากมันเป็นแนวหั้นอีหลี สิเห็นกันอยู่คู่มื้อนี่ว่าซั่นเถาะ คันเมียป่วยผัวก็เซินไปทางอื่นพุ้นลางเทื่อ นั่นตายแท้ๆ มันยังว่าอีก มันยังเซินไปทางอื่นอีก บัดนี้ก็บ่ม่อมพ่อบ่ม่อมแม่ เพราะฉะนั้น มื้ออื่นนี่เป็นวันแม่แห่งชาติ พวกเฮาทั้งหลาย มีพ่อมีแม่กันสู่คนสู่คน เพิ่นจากไปแล้วก็ตามสนองคุณเพิ่น อย่าให้ชาวโลกเขาตำหนิติเตียนพ่อแม่เฮา เพิ่นยังมีชีวิตอยู่ก็ตาม เพิ่นตายแล้วก็ตาม อย่าให้ชาวโลกเขาตำหนิติเตียนว่า ลูกบักอันนี้ ลูกอีอันนี้ มันพอส่ำหั้นละ พ่อแม่มันบ่บอกบ่สอนมั้ง มันจะเป็นจั่งซี้ เขาด่าพ่อด่าแม่เฮา คันเฮาบ่ดีนั่น เขาตีเฮาก็คือตีพ่อตีแม่ เขาว่าให้เฮาก็คือว่าให้พ่อให้แม่ คันเว้าโดยปรมัตถคุณ ตั้งแต่ปลายผมฮอดพื้นเท้า จากพื้นเท้าฮอดปลายผม อันนี้เป็นส่วนแห่งคุณของคุณพ่อคุณแม่ทั้งสิ้น เบิดตนเบิดโตเฮานี่ เป็นส่วนของพ่อของแม่ทั้งสิ้น เพราะฉะนั้นน่ะ เฮาสิเฮ็ดหยังก็ตาม คิดถึงพ่อถึงแม่ เดินจงกรมก็ดี นั่งภาวนาก็ดี เฮาสิเฮ็ดอิหยังต่างๆก็ตาม คิดเห็นหน้าพ่อหน้าแม่ พ่อแม่เพิ่นเคยบอกเคยสอนว่าจั่งใด ให้คิด ให้พิจารณา อย่าให้ชาวโลก อันนี้ย้ำ อย่าให้ชาวโลกเขาด่าพ่อด่าแม่เฮา พ่อแม่ตายแล้วลูกนี่ขี้ร้ายขนาด อันนี้เขาก็ด่าพ่อด่าแม่เฮา หนีไกลพ่อไกลแม่แล้วมันบ่ได้เรื่อง อันนี้เขาก็ด่าพ่อด่าแม่เฮา ลางเทื่อพ่อตายเหลือแต่แม่ โอ้ย พ่อตายแล้วเป็นไปมาล่ำมาลอย มันก็ด่าแม่เฮา คันแม่ตายแล้วลูกเป็นไปล่ำมาลอยก็เขาก็ด่าแม่พ่อเฮา เพราะฉะนั้นพ่อแม่เฮานี่ เฮาเคารพสักการะบูชาสูงสุด อย่าให้ชาวโลกเขาตำหนิติเตียนพ่อแม่เฮาได้ ด้วยการเฮาสร้างคุณงามความดีทางกายทางวาจาใจนี่ ให้สมบูรณ์บริบูรณ์ อย่างในช่วงนี้พวกเฮาทั้งหลายก็กำลังประพฤติปฏิบัติธรรม ก็ให้ตั้งจิตตั้งใจประพฤติปฏิบัติ อย่าไปเชื่อแต่กิเลส อย่าเอาเสี่ยวในทางที่บ่ดีเนี่ยมาอบรมใจ อย่าเชื่อเสี่ยวโง่ๆ อย่าเชื่อหมู่โง่ๆ มันอยู่ในใจเฮานั่น มันชวนให้ขี้คร้าน ชวนให้เว้า ชวนให้โม้ ชวนให้คุย ชวนให้นอนเว็น ชวนให้ขี้คร้าน สารพัดว่าซั่นเถาะ คันในทางที่บ่ดี อันนี้เป็นหมู่ที่บ่ดีในใจเฮา อย่าไปเชื่อมัน มันเป็นการทำลายคุณของพ่อของแม่ เขาเจ้าสิเว้าพื้นพ่อพื้นแม่เฮา โยมพ่อโยมแม่เฮาหั้นยกเพิ่นไว้เหนือเกล้าเหนือกระหม่อม กราบคู่มื้อคู่มื้อ ไหว้คู่มื้อคู่มื้อ พยายามถนอมว่าซั่นเถาะ ด้วยการสร้างคุณงามความดีดังที่กล่าวมา อยากปรารภให้ฟัง คันคุณธรรมตัวนี้เกิดขึ้นในใจของผู้ใดแล้ว กาอันอื่นหั้นสิค่อยดีไปนำเบิดซุอย่าง บ่ว่าการประพฤติปฏิบัติธรรม บ่ว่าการสั่งสมอบรมคุณงามความดีในเรื่องใดก็ตาม สิค่อยดีไปตามลำดับลำดับ เจริญขึ้นตามลำดับลำดับ ในที่สุดก็ความสงบความร่มเย็นก็เกิดขึ้นแก่สังคมเฮา ที่เว้ามามื้อนี้ก็เห็นว่าสมควรแก่เวลา ก็ขอยุติไว้เพียงเท่านี้ ในท้ายที่สุดนี้ ขออานุภาพบารมีคุณพระศรีรัตนตรัย คือคุณพระพุทธเจ้า พระธรรม พระสงฆ์ คุณบิดามารดา คือพ่อแม่ของเฮาทั้งหลาย ที่เพิ่นได้บำเพ็ญมา เพิ่นเลี้ยงลูกเลี้ยงเต้ามา คุณครูอุปัชฌาย์อาจารย์ ที่เพิ่นแนะนำพร่ำสอนพวกเฮาทั้งหลายมา จงร่วมกันเป็นเดชะเป็นพลปัจจัย ให้คณะครูบาอาจารย์พระสงฆ์สามเณร ตลอดอุบาสกอุบาสิกา จงเจริญในธรรมขององค์สมเด็จพระสัมมาสัมพุทธเจ้าตลอดไป ขอให้เข้าถึงธรรมคืออริยมรรคอริยผล นำตนให้พ้นจากความทุกข์ถึงสุขอันไพบูลย์ กล่าวคือมรรคผลนิพพานด้วยกัน จงทุกท่านทุกคนเทอญ